దేవుని పరిశుద్ధమైన నామానికి మహిమ కలుగును గాక. ప్రభునందు అత్యంత ప్రియమైనటువంటి తెలుగు క్రైస్తవ శేష సంగీత ప్రియులందరికీ ప్రభువైన యేసుక్రీస్తు నామములో హృదయపూర్వకమైన ప్రేమ వందనాలు తెలియజేస్తూ ఉన్నాము. మన ప్రియ సహోదరుడు, ఆత్మీయ బిడ్డ సహోదరుడు పి విజయ్ కుమార్ని బట్టి ప్రభువుని నేను ఎంతగానో స్తుతిస్తా ఉన్నాను. నాపై యేసయ్య అద్వితీయ ప్రేమ అనేటువంటి ఒక చక్కని క్రీస్తు శిలువ ప్రేమను గూర్చిన సందేశాత్మకమైనటువంటి గీతాన్ని వారు ఆలపిస్తూ ఉన్నారు. దేవుని మహాకృపలో చక్కని సంగీతం ప్రసాద మురాల గారు అందించగా, దేవుని మహాకృపను బట్టి తమ్ముడు విజయ్ కుమార్ గారు పాడి ప్రభుని స్తుతించారు. ఈ పాటను చక్కగా అద్భుతంగా రచించి స్వరపరిచినటువంటి సహోదరులు అన్వేష గారిని బట్టి ప్రభుని ఎంతగానో స్తుతిస్తూ ఉన్నాం. నిజమే ప్రియ దేవుని బిడ్డలారా, ఈ లోకంలో మనుషుల ప్రేమ సమసిపోతుంది, కానీ దేవుని ప్రేమ ఒకటే శాశ్వతంగా నిలబడుతుంది. దేవుని ప్రేమను గురించినటువంటి ఒక వచనాన్ని పరిశుద్ధ గ్రంథంలో చదువుకుందాం. 1 యోహాను పత్రిక 4వ అధ్యాయము 9వ వచనాన్ని చదువుతున్నాను. మనము ఆయన ద్వారా జీవించినట్లు దేవుడు తన అద్వితీయ కుమారుణ్ణి లోకములోనికి పంపెను. దీనివలన దేవుడు మన అందించిన ప్రేమ ప్రత్యక్షపరచబడిను. ప్రియా దేవుని బిడ్డలారా, పరిశుద్ధ గ్రంథంలో దేవుని వాక్యం సెలవిస్తుంది, దేవుడు మనలను ప్రేమించి తన అద్వితీయ ప్రేమను మన పట్ల చూపించాడని దేవుని వాక్యం చెప్తుంది. ఈ ప్రపంచంలో ఒక మనిషి దేవునికి కృతజ్ఞతలు చెల్లించవలసిన అత్యంత ప్రాముఖ్యమైన సంగతి ఏదైనా ఉంది అంటే ప్రభువైన యేసుక్రీస్తు శిలువ మరణాన్ని బట్టి, మన పాపముల కొరకు ఆయన చనిపోయి తిరిగి లేచిన విధానాన్ని బట్టి మనం దేవునికి కృతజ్ఞతలు చెల్లించాలి. దేవుని లేఖనాన్ని ఆధారం చేసుకుని గ్రీకులో ప్రేమను గురించి 4 మాటలు తెలియచేయబడ్డాయి. దయచేసి జాగ్రత్తగా వినండి. మొదటిగా స్కార్జే అనేటువంటి ప్రేమను తెలియచేస్తుంది. స్కార్జే అనే ప్రేమకు అర్థం ఏంటంటే స్నేహితుల ప్రేమ, ఈ లోక స్నేహితుల ప్రేమ. అది కూడా ఈ లోకంలో సమసిపోతుంది, మనకు కూడా అది దూరం అయిపోతుంది. రెండవది ఫిలియో అనేటువంటి ప్రేమ. ప్రియ దేవుని బిడ్డలారా, తల్లిదండ్రుల ప్రేమ. ఈ తల్లిదండ్రుల ప్రేమ కూడా కొన్నిసార్లు మనకు దూరం అయిపోతుంది. తర్వాత ఎరోస్ అనేటువంటి ప్రేమ. ఎరోస్ అంటే తుచ్చమైనటువంటి ఒక స్త్రీ పురుషుల మధ్య ఉన్నటువంటి ప్రేమ. ఇది కూడా సమసిపోవచ్చు. కానీ చివరిది అగాపే ప్రేమ. అగాపే ప్రేమ అంటే నిస్వార్థమైన, నిజమైన, యథార్థమైన, దైవికమైన ప్రేమ అని అర్థం. మరి ఈ ప్రేమతో దేవుడు మనల్ని ప్రేమిస్తున్నాడు. ఏ బదులు ఆశించకుండా నీ కొరకు నా కొరకు ఈ లోకానికి దిగివచ్చి మన పాపాల కోసం ప్రభువైన యేసుక్రీస్తు కలువరి శిలువలో మరణించి మృత్యుంజయుడిగా 3వ దినాన తిరిగి లేచిన ఆ గొప్ప ప్రేమానుభూతితో కూడిన క్రీస్తు శిలువ మరణాన్ని నీకు నాకు కూడా చక్కగా పరిచయం చేయడానికి, మరలా తెలియచేయడానికి, దేవుని యొక్క శిలువ మరణాన్ని బట్టి ప్రభుని స్తుతించి ఆరాధించడానికి తమ్ముడు పి విజయ్ కుమార్ గారు పాడినటువంటి ఈ పాటను బట్టి ప్రభుని నేను ఎంతగానో స్తుతిస్తున్నాను. మనమందరం కూడా ఈ పాటను విని ప్రభుని స్తుతిద్దాం. అనేక మందికి ఈ పాటను షేర్ చేసి మన సంఘాల్లో, మన గృహాల్లో, మన యొక్క ఆరాధన క్రమాల్లో పాడుతూ ప్రభునామాన్ని స్తుతిద్దాం. దేవుడు తమ్ముడు విజయ్ కుమార్ని, తన సంగీత పరిచయను భవిష్యత్ కాలం అంతటిని దీవించి ఆశీర్వదించినట్లుగా ప్రార్థన చేసి ప్రార్థన పూర్వకంగా ఈ పాటను విందాం. ప్రార్థన చేసుకుందాం. మహాగణుడైన తండ్రి, నీ ఘనమైన శ్రేష్టమైన నామానికి వందనాలు. యేసు రక్తం ఆధారం చేసుకుని ధైర్యంగా నీ కృపాసనం చేరి మొర్రపెడుతున్నాం ప్రభువా. తమ్ముడు విజయ్ కుమార్ గారిని బట్టి నిన్ను స్తుతిస్తున్నాం. యవ్వన కాలంలో బిడ్డను మీరు పట్టుకొని నా ప్రభు వెదకి రక్షించి ఇచ్చిన రక్షణ కొరకు వందనాలు. ఇచ్చిన అనేకమైన తలాంతులను బట్టి నిన్ను స్తుతిస్తూ ఉన్నాం ప్రభువా. బిడ్డను మీరు దీవించి ఆశీర్వదించండి. నాపై యేసయ్య అద్వితీయ ప్రేమ అనే ఈ చక్కని పాటను ప్రభు బిడ్డ పాడడానికి మీరు సహాయం చేసినందుకై వందనాలు చెల్లిస్తున్నాం. మా దేవా, ఈ పాట క్రైస్తవ తెలుగు ప్రపంచానికి ఒక అద్భుతమైనటువంటి పాటగా మీరు ఆశీర్వదించండి.
వేల మంది ప్రజలను ఈ పాట ద్వారా నా తండ్రి మీరు తాకమని వేడుకుంటున్నాం. అనేకులకు రక్షణ, స్వస్థత, శాంతి, సమాధానం, ఆదరణ, ఓదార్పు, నెమ్మది ప్రభా కలుగునట్లుగా కృప చూపించండి. ఈ పాట కొరకు ప్రభా ప్రయాసపడి చక్కని సంగీతం అందించిన సహోదరులు, సంగీత దర్శకులు ప్రసాద్ మురాలా గారిని మీరు దీవించి ఆశీర్వదించండి ప్రభా. అన్ని విధాలుగా నా తండ్రి వీడియోస్ ఎడిట్ చేసినటువంటి బ్రదర్ అశోక్ గారిని, వారిని మీరు జ్ఞాపకం చేసుకుని ఆశీర్వదించి కాపాడండి. ప్రాముఖ్యంగా ఈ పాటను రచించి స్వరపరిచినటువంటి అన్వేష్ గారిని కూడా మీరు దీవించండి. ముఖ్యంగా ప్రభువా తమ్ముడు విజయ్ కుమార్ని మీరు దీవించి సంగీత పరిచర్యలో బహుబలంగా అనేకమైన ప్రాంతాల్లో మీరు వాడుకోమని ప్రార్థన చేస్తున్నాం. అన్ని విషయాల్లో మీరే తోడుగా ఉండి దీవించమని, పాటలు వినుచున్న ప్రజలకు నీ గొప్ప కృపచేత నింపి ఆశీర్వదించి మేలు కలిగినట్లుగా దీవించమని నీకే కృతజ్ఞతలు, వందనాలు, స్తోత్రాలు చెల్లిస్తూ ఈ పాటను ప్రజలకు మీరు తీసుకుని వెళుతూ ఉండగా అనేక మంది బిడ్డలు ప్రభువా దీవించబడి ఆశీర్వదించబడి కృపను అనుగ్రహించమని యేసుక్రీస్తు నామమున ప్రార్థించి స్తుతించి సమస్తమును పొంది నాము తండ్రి. ఆమెన్, ఆమెన్. ఆల్ ది బెస్ట్. మే గాడ్ బ్లెస్ యూ. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ ఆల్. యేసు ప్రేమ, ప్రేమ, ప్రేమ కలువరిలో చూపిన ఆ ప్రేమ, ప్రేమ, ప్రేమ యేసు ప్రేమ, ప్రేమ, ప్రేమ కలువరిలో చూపిన ఆ ప్రేమ వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా, వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా. ప్రేమ, ప్రేమ యేసు ప్రేమ, ప్రేమ, ప్రేమ కలువరిలో చూపిన ఆ ప్రేమ. దేహములో ఆలయమై ఉండుటకు నీ దేహమునే నలుగగొట్టుకొంటివా, నా ప్రాణములో జీవమునే పోయుటకు నీ ప్రాణమునే వదలితివా. నా దేహములో ఆలయమై ఉండుటకు నీ దేహమునే నలుగగొట్టుకొంటివా, నా ప్రాణములో
జీవమునే పోయుటకు నీ ప్రాణమునే వదలితివా. అయ్యా ఎంత ప్రేమ నాపై నీకున్న ప్రేమ, నాన్న ఎంత ప్రేమ నాపై నీ అద్వితీయ ప్రేమ. అయ్యా ఎంత ప్రేమ నాపై నీకున్న ప్రేమ, నాన్న ఎంత ప్రేమ నాపై నీ అద్వితీయ ప్రేమ. వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా. వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా. ప్రేమా ప్రేమా యేసు ప్రేమ, ప్రేమా ప్రేమా కలువరిలో చూపిన ఆ ప్రేమ. రక్తముతో అంటుకున్న పాపమును నీ రక్తముతో కడిగితివా. నా ప్రతి అవయవములు చేసిన చెడు క్రియలకు నీవే ప్రతిగా శిక్షనుందితివా. రక్తముకు అంటుకున్న పాపమును నీ రక్తముతో కడిగితివా. నా ప్రతి అవయవములు చేసిన చెడు క్రియలకు నీవే ప్రతిగా శిక్షనుందితివా. అయ్యా ఎంత ప్రేమ నాపై నీకున్న ప్రేమ, నాన్న ఎంత ప్రేమ నాపై నీ అద్వితీయ ప్రేమ. అయ్యా ఎంత ప్రేమ నాపై నీకున్న ప్రేమ, నాన్న ఎంత ప్రేమ నాపై నీ అద్వితీయ ప్రేమ. వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా. వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా. ప్రేమా ప్రేమా యేసు ప్రేమ, ప్రేమా ప్రేమా కలువరిలో చూపిన ఆ ప్రేమ. ప్రేమా ప్రేమా యేసు ప్రేమ, ప్రేమా ప్రేమా కలువరిలో చూపిన ఆ ప్రేమ. వివరించుటకు పదములు సరిపోనా,
గ్రహించుటకు భావములే చాలునా, వివరించుటకు పదములు సరిపోనా, గ్రహించుటకు భావములే చాలునా. ప్రేమా ప్రేమా యేసు ప్రేమా, ప్రేమా ప్రేమా కలువరిలో చూపిన ఆ ప్రేమ.